양평 테라 아트랜드는 숯과 그릴, 불멍 장작을 모두 무상 제공. 착화제에 불을 붙인 다음 숯을 올려서 불을 옮겨줍니다. 처음 해보는 건데 사장님이 다 설명해 주셔서 어렵지 않았어요. 눈에 아른거리는 벌레가 좀 있어서 모기향 피워주니까 괜찮아짐. 불이 이렇게 커지면 일단 계속 냅둬야 숯이 아주 뜨겁게 달궈집니다. 불이 사그러들고 숯이 조금 가라앉으면 이제 준비 완료. 준비해간 돼지고기와 소고기, 새우까지 바베큐 시작합니다. 숯 옮긴 다음 높이 조절해서 불 조절도 돼요. 진짜 편하네. 편집하면서 보니까 또 먹고 싶어지네요. 후. 보통 펜션 놀러가면 바베큐 꼭 3만원에서 5만원씩 받잖아요. 근데 여기는 전부 무상으로 제공돼서 추가 비용 생각 안 하고 좋더라고요. 역시 바베큐는 숯불이 최고인 것 같네요. 옆에는 전기 그릴도 있음. 새우머리는 따로 잘라서 바짝 구워줍니다. 새우머리는 과자처럼 구우면 진짜 고소하고 맛나요. 약 1km 떨어진 곳에 고기 파는 마트도 있으니 걱정 마세요. 새우머리 한 점 주워 먹다가 아내한테 걸림. 진짜 폭염도 이런 폭염이 없다. 드드드. 너무 더워서 실내에서 식사했는데 그래도 괜찮아요. 히핀스. 한 200m 떨어진 곳에는 수심이 얕은 계곡물이 흐르고 있어서 식사 후에 아이들하고 물놀이 하기에도 정말 좋았어요. 물도 엄청 맑아서 고기 잡고 놀기 진짜 재밌어요. 회사 야유회 장소로도 제격인 대형 펜션이기도 하고 온 가족이 모여서 프라이빗하게 즐길 수 있는 양평 독채 펜션. 양평 서정면 수입리에 위치한 테라 아트랜드 추천합니다.